작은 크기지만 강력한 세탁력을 자랑하는 블랙 K7 탈수 가능한 소형 세탁기를 만나보세요. 여행이나 출장, 캠핑 등 어디서든 간편하게 사용할 수 있는 이 미니 세탁기는 무선 충전식으로 편리함을 더했어요. 3L의 적당한 용량으로 양말, 속옷 등 작은 의류를 빠르고 깨끗하게 세탁할 수 있어 시간과 공간을 절약할 수 있답니다. 휴대가 간편한 디자인과 뛰어난 성능으로 언제 어디서든 신선한 옷을 유지하고 싶은 분들에게 강력 추천. 제품의 자세한 정보 링크는 영상 하단 더보기 또는 고정 댓글에 남겨두었으니 구매를 원하시는 분들은 확인해 보시기 바랍니다. 끝까지 시청해주셔서 감사합니다.